最近因为流感、新冠病毒拖到真凶，西班牙是宣布讲出入医疗院所要恢复强制挂喙安。另外，去年12月，全世界有上万人新冠病毒确诊死亡。世界卫生组织就警告讲，这代表新冠疫情原来是威胁，咱袂当结酷。跨年假期过了后，西班牙的流感加新冠病例数大大增加。卫生部宣布，七日开始进出全国医疗院所强制挂喙安，因为必须保护病人加医护人员。De ascenso, pues lo primero que hay que hacer es proteger a esas personas más vulnerables y a las personas, bueno, pues que tienen algún tipo de infección que puedan ser contenidas de alguna manera y el medio físico más avalado científicamente es la mascarilla. 不过，包括安达卢西亚自治区在内真侪所在反对，当局是讲有2天的时间会当向中央政府提出建议。根据西班牙卡洛斯3世卫生研究所的数据，2023年最后一礼拜，西班牙流感病例增加75%，每10万人就有4383例，断疫人数伫一礼拜内增加60%。西班牙已经累计超过1400万新冠确诊病例，差不多12万人因为安尼死亡。在去年12月，有将近1万人因为新冠病毒来死亡。世界卫生组织伫7日警告，这种病毒对咱人也是一大威胁。Fueled by gatherings over the holiday period and by the JN.1 variant, which is now the most commonly reported variant globally. 世卫是讲，虽然新冠病毒已经唔是全球卫生的紧急事件，不过这种病毒也搁咧烧话变种，并且夺走咱人的性命。公司新闻黄文玲编译。